nice. Okay. Okay. So it's in a way like there's no way that we are looking anywhere else other than these two friends. అవును అవును. Great. Thank you for having me here, sir. Yeah, And thank you. సీరియస్లీ ఫస్ట్ డే మార్నింగ్ షో చాలా అందరూ అంటుంటారు ఫస్ట్ డే వెళ్ళి చూస్తా, ఫస్ట్ డే మార్నింగ్ షో చూస్తాను, కానీ చాలా తక్కువ సినిమాలకి ఆ ఫీలింగ్ కూడా. Uh-huh. ఫస్ట్ డే మార్నింగ్ షో టికెట్ పోయి చూడాలి. ఐఎమ్ వెయిటింగ్ సార్. అండ్ ఐ హ్యావ్ వన్ రిక్వెస్ట్ సార్. మీరు ఫర్దర్ నెక్స్ట్ ఫిలిం అయినా నెక్స్ట్ ఫిలిం అయినా మీరు షూట్లో ఉన్నప్పుడు నేను పోస్ట్లో ఉన్నా లేకపోతే ప్రీలో ఉన్నా గ్యాప్లో ఉన్నా నాకు ఉంది అంటే గ్యాప్, ఐ జస్ట్ వాంట్ టు observe your shooting for at least 20-25 days. Yeah. I'll just come, sit, observe and go. Yeah, definitely. ఏదన్నా ఒక ఇంపార్టెంట్ ఎపిసోడ్ ఉంది అనుకున్నప్పుడు I'll just keep all my secrets with me only. ఎక్కడ రివీల్ చేయను, but I want to see how you work, especially because this grand scale, like, you know, I'm sure that I can't give my time entirely as an assistant director for 1.5 year, but ఒక 25 days or 30 days ఒక షెడ్యూల్, ప్లీజ్ లెట్ మీ ఇన్ సార్. డెఫినెట్లీ. అబ్జర్వ్ చేస్తాను. అడిగేవని నేను అడుగుతున్నాను కాదు, ఐఎమ్ ఆస్కింగ్ యూ ద సేమ్ థింగ్. సార్ నాదేముండదు సార్, అది ఏం లేకుండా అంత ఎలా చేయగలుగుతున్నాను కదా. ఐ రియల్లీ వాంట్ టు అబ్జర్వ్, ఎస్పెషల్లీ ఫర్ ద యానిమల్. అసలు రణబీర్తో నువ్వు ఎలా యాక్ట్ చేస్తున్నావు, సార్ యాక్ట్రెస్ తో ఎలా తెలుసా, నేను మారు వేషం వేసుకుని ఎక్కడ దాక్కుంటా. సార్ షూర్, బట్ నేను మాత్రం వస్తాను సార్, ఎందుకంటే నేను సిన్సియర్ గా ఈగా ట్రై చేసిన, సో నాకు కుదరలేదు. సో ఐ వాంట్ టు. Thank you sir, superb sir, good luck sir. Thank you sir. Bye sir. Hey, we have to do it this way. You have to hold me here. Okay, this way. Yeah. Thank you sir.